హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. నుంచి మనకి కొమరవెల్లి హాల్ట్ రైల్వే స్టేషన్ వచ్చేసి జస్ట్ ఒక 1/2 కిలోమీటర్లో మనం ఈ ఆర్చ్ దగ్గర నుంచి కొమరవెల్లి రైల్వే స్టేషన్కి వెళ్ళవచ్చు. ఇక్కడ అండర్ పాస్ కూడా ఉంది. అండర్ పాస్ రైల్వే అండర్ బ్రిడ్జ్ ఉంది. ఇదే ఫ్రెండ్స్ నేను చెప్పిన రైల్వే అండర్ బ్రిడ్జ్ కమ్ అండర్ పాస్. ఇక్కడ నుంచి మనం లెఫ్ట్ సైడ్ వెళ్తే కొమరవెల్లి హాల్ట్ రైల్వే స్టేషన్ చేరుకుంటాం. మనం ఇలాగే అండర్ పాస్ నుంచి రైల్వే అండర్ బ్రిడ్జ్ కింద నుంచి వెళ్తే మనం కొమరవెల్లి ఆలయానికి చేరుకుంటాం. ఇక్కడ నుంచి మనకి కొమరవెల్లి ఆలయం జస్ట్ 3 కిలోమీటర్ డిస్టెన్స్లో ఉంటుంది. కొమరవెల్లి హాల్ట్ రైల్వే స్టేషన్ వచ్చేసి కొమరవెల్లి ఆలయానికి జస్ట్ 3 కిలోమీటర్ దూరంలోనే ఉంటుంది. కొమరవెల్లి హాల్ట్ రైల్వే స్టేషన్ దగ్గర ఉన్నటువంటి ఈ అండర్ పాస్ కమ్ రైల్వే అండర్ బ్రిడ్జ్ని ఇటీవలే నిర్మించారు. ఇది మొత్తం పొడవు వచ్చేసి 1 కిలోమీటర్ పొడవు ఉంటుంది. కొమరవెల్లి హాల్ట్ రైల్వే స్టేషన్ సంబంధించినటువంటి పూర్తి వీడియో నా నెక్స్ట్ వీడియోలో వస్తుంది ఫ్రెండ్స్. డోంట్ మిస్ దట్ వీడియో. Subscribe my channel.